কারণে হইলাম। Please, please madam. G madam. G, G madam, G madam. জরুরি একটা মাত, জরুরি একটা মাত। জি, thank you madam, thank you. G madam, G. Madam, please, please একটু লাইনে থাকো। কার লগে মাত? জরুরি একটা মাত মাততাম রে বাবা, তুই ডিস্টার্ব কেনে দিরে রে বাবা? ও, ভাবি। বাড়ি, ঘরো। ও, আচ্ছা, আচ্ছা। হ্যাঁ, মাতো, মাতো, মাতো। তুই ওরা থাকছে নাকি? মাতো, মাতো, মাতো। যা, যা, যা। ঠিক আছে, ঠিক আছে। মাতো, মাতো, মাতো। জি। জি না, গরু যাই। Madam, madam. জি না, গরু আইয়া দুষ মারি দিছিল। জি অয়, গরু। গরু। জি অয়, জি অয়। জি না, no problem, no problem. জি অয়। জি। কিতা, কিতা? সম্পর্ক লাগছে। দূর অইতা কোনটা? খবর রে বাতা। যাস, যাস, না কেন? যাস। জি, please, please madam, জি না, আপনারে নায়। জি, জি, আপনার নিয়ম ঠিক আছে। জি, নিয়ম অনুযায়ী, আপনার নিয়ম অনুযায়ী হন। জি, নো। জি, জি না, please. Thank you, thank you. G, G, G. G, জি। কিতা খবর? আর কিতা খবর? অত কাম করতে করতে জীবন শেষ। হায় রে হায়, ছোট মিয়ায় বউ চিনলো না, হ্যাঁ? চিনবো, একদিন চিনবো। যেদিন চিনবো, এদিন তো পাইতো নায় বউরে তুকাইয়া। মানে? কিতা মাতরা ভাই? ও বইন, তোমার লাখান যদি আমার বউ ইলা থাকতো, বুঝছো? তাইলে সারাদিন পাওরে পাও তুলিয়া আমি নিজে কাম করিয়া খাবাইলাম অনে। আর বাড়ি থাকি আমি বারইলাম না অনে। বুঝছো নি? খাওয়ায় ধান খাইলো রে, ডাকাইবার মানুষ নাই। খাওয়ার বেলায় আছে মানুষ, কাজর বেলা নাই। খাওয়ায় ধান খাইলো রে, ton ton ton. ভাইসাব, কিতা অইছে? বড় সুখে আছইন দেখা যায়, যে গান টান গাইরা, কিতা ধানও নাই আমরার বাড়ি। সুখে আমি নাই গো বইন, সুখে তোমার জামাই। বুঝছো? খাওয়ায় যে ধান খার, খবর আছে? খবর না? কিতার ধান খার, কিতা মাতরা আপনি ইতা? যার বাচ্চা কিতা কইছে না রে? ও যার দেখতা নি একটা জিনিস। কিতা? ঘুম হারাম অই যিবো দেখাইলে। কিতা? তোমার জামাই কই? আমার জামাই? তাইন তো অনো কই আছলা, বাড়িত তো আছলা। আছইন নি অনো আশেপাশে কুনু? ধান খাইলা। ভাইসাব, আমি আপনার কুনু মাত বুঝরাম না। ধান খাইলার ধান, ইতা কিতা মাত? বুঝাইরাম, একটু আও, বাইর লগে আও। কই যাইতাম? আও না। কই যাইতাম তে? তুমি আও। এই রে, কিন্তু গান দেখবায়, চোখ দি দেখবায়, কান দি হুনবায়, কিচ্ছু মাততে পারতে না। ঠিক আছে? কুনু সমস্যা নেই। সমস্যা নাই, সমস্যা, আও। আচ্ছা, আচ্ছা, দেখি। জি, জি। ঠিক আছে, আপনে যে নিয়ম দিছইন, যে রুল দিছইন, আপনার নিয়ম অনুযায়ী চলা অইবো। জি, জি, thank you, thank you. বউর কথা, জি, বউর কথা হুনলে চলবো নি? আমি তো তান কথারে পাত্তাও দিলাম না। জি অয়, আপনার নিয়ম অনুযায়ী চলতাম। Please, thank you, thank you. G madam, G madam. কইলো ভাই, আমারে কিছু দেখবার দিলা না, কার লগে মাতরা আমি জিকাইলাম অনে গিয়া। ইয়া মাবুদ। কিতা মাতো, দেখো না, তুমি বুঝছো না নি ভাবি? না, আমি তো বুঝি তো জিকাইলাম অনে, গেছলাম তো জিকাইলাম, আপনে যাইবার দিলা না, কিতা অইছে? তুমি মাত কিছু হুনছো না? মাত তো থুড়া থুড়া হুনছি, সারা হুনলাম না। কিতা হুনছো? তুমি তো পয়লা দেখি মারাত গেলে, কিতা হুনছো তুমি? সম্পর্ক করছো, সম্পর্ক, বেটি এগুর লগে সম্পর্ক করছো। কয়েকদিনর ভিতরে হতিন ঘরো আইবো। ইতা কিতা মাতইন? ছেলে দি বাড়ি বাড়ি মাথা ফাটাইলিমু, চিনি নি আমার? বাপ রে ভাই, ছেলে দি বাড়ি বাড়ি তো ফিল্ড খালি করি দিলায়। তুমি থাকবায় জেলো, আর বেচারায় নতুন বউরে লইয়া সংসার করবো। ওলা চাইরায় নি? ইখানো তো ঠিক কইছইন। অইলে এখন আমি কিতা করতাম? কিতা করতায় গো বইন, অখন কইয়া লাভ আছে নি? উন্দুরে গাত কুটতে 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 একবারে ভিটার মাঝে আইয়া লাগি গেছে। আর আরেকটা খাওলা মাটি লইতো, আর পুরুত্তি ঘরর ভিতরে হামাইতো। বস শেষ। কাম তো বেশ অর্ধেক করি লিছে। দেখরায় নি আমি কত বোকা, হি? তাইন তো প্রায় সময় অলা ফোনো মাতইন। ফোন আইলেও আমার কান্দা থাকি হরি যাইন। ও মাই, প্রায় সময় মাতইন? অয়, অয়। কতদিন ধরি ঘটনা? ও তো আনুমানিক অইবো 2-3 মাস। তো ঘটনা ঘটাইয়া বইতাছে, খালি আনতো। ইয়াল্লা গো, ঘটনা ঘটাই দিছে। ডাকাতি। ভাই, আমার তো মাথায় কাম করে না। ঘটনা আনি তো। না, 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 তুমি গর্জিয়া উঠতে অইবো। তুমি যদি এখন তো যুদ্ধ দেখছো নি তুমি? না, এখন তো কোনো আবার পাইছো নি? মাঝে মাঝে তো গল্প শুনছি। সাদা কালো, সাদা কালো টিভির ছবি দেখায়। না, আমি গল্প শুনছি। অত সুজা নিতে না, তারা সুমিরে চিনইন না, সুমি কিতা? ও বোন, ইগু ইতা? সেলি। দেখি। ইয়া আল্লাহ, অগুদি মারতায়। বেট্টার বেট্টার করে। এগুদি মারলে না নি, তার মাথা জাগাত থাকবো। ইগু ফাটিয়া করলে হইতো। আমি দিলাম। সোনার চান দেখরায় নি? আমার লগে তুমি চলো কি যে আও তুমি। হিল করিয়া, হিল করিয়া বাড়ি দিও বাবু, বুঝছো না নি? দিমু। এই দুনিয়াত না যদি না লড়ো, না লড়ো, বুঝছো না নি, হইতো না। কি করো? কিতা বা, তুমি হলো নি? ও, মাতরা মাত। গর্জিয়া উঠিও, গর্জিয়া উঠিও। এখন তো যুদ্ধ, মনে করো এখন তো যুদ্ধর তৃতীয় বিশ্বযুদ্ধ মনে করো আর কি, বুঝছো নি? ওলা লড়ি উঠো। কিতা মাতে, বেটা, কিতা মাতে আনতা? ও ভাই, সাইয়া মাতো। মাওগুর লগে মাত শেষ নি? মাওগুর লগে মাত শেষ নি? আমার মাও তো তুমি। আমি তোমার মাও আমি। ওই ও। আমি তোমার মাও। ওই ও। বারায় একটা, ঘরো একটা। বারায় একটা, ঘরো একটা। ঘরো ঘরো বুঝতে বারা ঘরো ফোনো মাতরায়। বারা ঘরো বুঝতে ঘরো এই ফোন আমার লগে মাতরায়। কিতা? মাওগুর লগে অত রসালো মাত কিতার লাগি? হে, ই মাগো হে। কই থাকে বাড়ি কই? ইয়াল্লা ইয়া। ইতা আন্তাজি, ইতা আন্তাজি বাত খানা না মাতরায় কিতার লাগি? আশপাশর মানুষে হুনবো আর বদনাম অইবো। আশপাশর মানষে হুনবো, বদনাম অইবো, আর বালা করি হুনাইমু আমি। সুমি তো আইজ উছলিছইন। কার লগে তুমি ফোনো মাতছো? কার লগে তুমি ফোনো মাতছো? আমি তো অতদিন মাথাত আসলো না আমার। মাইন্ড আইছে অখন। মাইন্ড আইছে, তাল কুড়ো। উন্দুর। আমার আগেও মাথার মাঝে আইসলো, কিন্তু আমার ঘরো উন্দুর ঢুকের, আমার উন্দুরে বান খাইতে যাইব। বান খাইতে যাইব। একটা বেড়া লাগাই দিব। উন্দুরে তো ইয়া আমারে বুঝাইয়া দিয়া গেছে, তুমি কিতা সোনার চান। কিতা? আমারে যদি তাইন না কইতা, আমার মাথাত তো ইখান আইছিল না। একটা সময় আমি দেখছি, সব সময় একটা নাম্বারে ফোন আইলে তুমি আমার কান্দা হরি যাও। লাস্টে কত জানি? 86। ও নাম্বারে ফোন আইলে আমার কান্দা থাকি তুমি হরিয়া গিয়া ফোনো মাতো। মাত শেষ অইয়া আইলে তুমি আমার কান্দাত আও। কিতা লাগি বেটি হে? পার্সোনাল। পার্সোনাল। ও, মাই, মাই, দেখরায় নি কিতা মাত। আচ্ছা, তুমি আমারে একটা কথা কও, তুমি লুকাইয়া গিয়া কিতা লাগি ফোনো মাতো? ওয়াল্লা, ইটা অইলো গিয়া পার্সোনাল কইলাম, সিক্রেট। পার্সোনাল? ওই। পার্সোনাল তোমার মুখে দি অখন বালা বালা ভাষা পার্সোনাল। আমি তোমার বউ, আমার লগে তোমার পার্সোনাল জিনিস আছে নি? কিতা পার্সোনাল? হেগু? হেগু? ইটা এমন একটা বিষয় না, তোমারে শেয়ার করা যাইতো না। কেনে? Please, please, please. কেনে কোন কবর পাইলে আমি আটটা ভাঙ্গি লিখলাম, আমারে কইতে না, কারে কইতে? তোমার কোন মা গেগু? আমি তোমারে বুঝাই, আমি তোমারে বুঝাই। তেরা মিয়া জানো না নি তুমি? তাড়াতাড়ি দূর। তার লাগাই, খালি তার লাগাইয়া দিব, মাইর লাগাইয়া দিব, মানুষর সুখর সংসার ধ্বংস। ধ্বংস করবো। ওই, আমি যে ফোনো মাতছি, ইটা তোমারে একবার নিরাই কইমু নে, কার লগে মাতছি, বুঝছো নি? এখন আর নিরাই না, তুমি এখন কও। না, এখন তেরা মিয়া ইটা একটা মাইর লাগাইয়া দিছে, বুঝছো নি? এখন তুমি তেরা মিয়ার বাড়িত আও আমারে লইয়া, তেরা মিয়া তখন রাস্তা চাইতা। তুমি তার বাড়িত আমারে লইয়া যাও, তোমার ইটা প্রমাণ করো। প্রমাণ সহ তোমারে আমি দিমু আও। যদি খালি প্রমাণ অইবো তুমি বেটিন্তর লগে ফোনো মাতছো, যদি একটা বার প্রমাণ অই যায় সোনার চান, তোমারে ফালাইয়া তো যাইমু যাইমু, অ্যাসিড মারিয়া দিমু তোমার মুখো। আটো, আটো, অ্যাসিড। আটো। অ্যাসিড অই যায়। অ্যাসিড না, তোমার কিতা করে তুমি দেখবা, আটো। সোনার চান, ভাই আও। ওই স্যার, তুমি করা তো না, এবলা থামো, এবলা থামো। আচ্ছা, কও চাইন, বিয়া কোন দিন অইবো? আহা, অইবো নে তে, অত অস্থির অইও না। বিয়া শাদির ব্যাপার, কতটা প্রস্তুতি নিতে অইবো, তার বাদে তো ব্যবস্থা করতে অইবো, বুঝছো নি? দেখছো নি বা? ওই দেখো, বুড়া বেটায় আমার ফুড়িরে লইয়া কিতা ছিনিমিনি খেলের। ও বা চাচা, তুমি যে খালি কইরায় বুড়া বেটার দোষ, তোমার ফুড়িয়ে নু কয় বিয়া কোন দিন? বুড়া বেটারও দোষ আছে, বুঝছো নি? বুড়া বেটা ফুসলাই ফাসলাই এগুলো পাম্প পুশিং দিয়া প্রেম করে। আমার ফুড়িগুর কিতা বিয়ার বয়স অই গেছে? এই, তোমরা যে মাতরায়। আচ্ছা, তারপরেও দেখি গিয়া বিষয়টা কিতা আগে। বিষয়টা আগে গিয়া বুঝি। দেখি তার বুড়া কালো কোন গতি করছে। আও। তুমি তো কতদিনে কও, বুঝাইয়া একটা ব্যবস্থা করতে অইবো, বুঝাইয়া একটা ব্যবস্থা করতে অইবো। আর কোনদিনও বুঝাইবা, আর কোনদিন বিয়া অইবো? একটু বাঁচাও তে। এই, কিওর বিয়া গো? হ্যাঁ? এই। কিওর বিয়া? আরে বা, তুমি তো সম্পর্কে আমার চাচা লাগো। আরো কিতা তুমি মাতরায়? হ্যাঁ? কিতা বা, আমি কিতা করছি? ও। কিতা করছইন না অখান কউক্কা। হ্যাঁ। আমরা তো অখান থাকি উবাইয়া অত সময় থাকি দেখরাম। আপনে মুরব্বি মানুষ, ই ফুড়িগুরে লইয়া বাগানর ভিতরে একলা একলা কিতা কররা? বুঝলাম না, আপনারা না বুঝাইলে এখন মাতরা কিতা? তো? তো কিতা অইছে? তেমন কিতা অইছে? আমার নাতিনরে লইয়া আমি একটা নিরিবিলি জাগাত আইরাম, মাতরাম, দুই একটা মনর কথা কইরাম, তাইর কথা হুনরা বুঝরাম। এতে কিতা ইজ্জত গেল গি নি? আমার নাতিন বা। ও হুনো বা, বুড়া বেটার মাত। ও বা, তুমি যে কইরায় কিতা অইছে, তুমি তো আমার ইজ্জত লইয়া খেলরায়। না, না, ইলাখান চললে তো গাঁওর পরিবেশটাউ নষ্ট অইযিবো। সুজন ভাই, তুমি ইতা কিতা মাতো? গাঁওর পরিবেশ নষ্ট অইতো কিতা? এই ফুড়ি, তুই মাতিস না, তুই বন্ধ কর। হুনো বা চাচা, আমি তো তুমার গেছ তনে রে বা ইখান আশা করছিলাম না। বুঝলাম না আমি, তুমি খালি আমারে কিতা জানি কিতা উল্টা পাল্টা মাতরায়, আমি কিতা করলাম বুঝলাম না। কিতা করলা? হ্যাঁ। আমরা যেখান হুনিয়া আইলাম, ইখান তো একবারে হাছাউ দেখরাম আইয়া। কিতা হুনছো? অউ যে আপনে বিটিকে ইচ্ছা কররা, অতা হুনছি। কুনু তাল করে মনে অয় কিতা তাল লাগাইছে রে বা, তুমরা খামোখা আমারে ভুল বুঝরায়। হুনো, তাই আমার নাতিন সম্পর্কে, আমরা ইলা মাততাম পারি না নি বিষয়টা? ও, আপনে মুরব্বি মানুষ। আপনে মুরব্বি মানুষ, আমরা তো আতে নাতে দেখরাম আপনে কিতা করেন। কিতা আতে নাতে তো বুঝলাম না, হ্যাঁ? ই বয়সো তুমি না বাবা, ইজ্জত করে আমারে খাবা। চাচা রে বা, তুমি বন্ধ করো। এই ফুড়ি আয় বাড়িত। আইজকু দেখবে তোরে বাড়িত নি আমি কিতা করি। ও, হ্যাঁ? আপনে সারা গাঁওর বিচার তাইর কুনু দোষ নাই, তাইর কুনু দোষ নাই। চাচা, তুমি আর মাতিও না রে বা, তুমার মুখখানটা বন্ধ করিলাও, বুঝছো নি? তুমারে আইয়া আতে নাতে অতা ফুয়াইন লইয়া আমি ধরলাম, তুমি আবার কও আমি মাততাম না। তুমি যে নিশ্চয় আইছো না, কুগে তাল লাগাইছে আর অউ তালর কথা হুনিয়া আইয়া খামোখা ইনো আমারে অপমান করে। চাচাজি, আমরা তাল হুনিয়া আইছি না। আমরা যেখান চউখে দেখছি, অখানউ তো কইতাম, চউখে তো আর কইতা পারতাম না যে দেখছি না, চউখ দি দেখছি, ইখান তো আর মিছা নায়। আমার ইতা হিকাইও না রে বাবা, আমি বিচারি মানুষ, বুঝছো নি? ই ঘরো আমি বিচার আচার করি। আমার ইতা নিয়া আইও না, হিকাইও না, ইতা অউ জুলুম আর অত্যাচারর কথা কিও না, কিতা ইজ্জত, ইজ্জত ইটা কিতা না? ওই, ওই, বাবা, আমার কথা হুনো। তুমি অইলা অউ এলাকার বিচার আচার, ইখান তো আমি মানি। ইতা ফুয়াইন্তেও মানে, তুমি যে মুরব্বি, অখন দেখমু তুমার বিচার খান্তা ই গাঁওর আর কুনু মুরব্বি করতো পারে। কিতা কও বেটাইন তুমরা? বুড়া আলো বিমরতি ধরছইন, তার বিচার অইতে অইবো। এই চেংরা ফুয়া, তুই কিন্তু বেশি মাতিলি রে, বেশি লম্বা মাতিলি রে, কি করে? এই কুগি আমার বিচার করতো, যা, যা লইয়া, ই গাঁওত আছে নি কুনুগি আমার বিচার করতো, আমি মানষর বিচার করি, তুই আমার কিতা কর? চেংরা, চেংরা। ও হুনো বা, চুরর মাগর বড় গলা। ও বা চাচা, অউ যে তুমি এখান কথা কইলায়, তুমি গাঁওর মাঝে বিচারি, পঞ্চায়েত বইয়া হারউক, দেখমু নে ই গাঁওত পঞ্চায়েতর মুরব্বি আর কেউ আছইন নি, তুমি তো আর একলা বিচারি নায় বা। আরে এই ফুড়ি, আইজকু তুমি বাড়িত আও, তুমারে দেখতায় নি, কিতা করি আমি। ও বা রজব আলী চাচা, খালি মুরব্বিরে দুষ লইতো নায়, তুমার ফুড়িরও দুষ আছে, তুমার ফুড়িরেও একটু কন্ট্রোল করো। অউ যে কইলে বে, আমার ফুড়িরে আমি কন্ট্রোল করতাম, আমার ফুড়ি তো ইগু কইলেও বেবুঝদার, ইগে কুনতা বুঝে নি। আমার ফুড়িরে মনে কয় বেটায় ফুসলাইয়া ফাসলাইয়া আনিলিছে। ওই, ওই, বেটায় ফুসলাইয়া ফাসলাইয়া আনিছে। বেটা কিতা তুমার বাড়িত গেছে নি? তুমার ফুড়ি বাগানো আয় কিতার লাগি? ও ভাই, হুন রে বা, তুই যেখান কইবে। আমার ফুড়িরে যদি কও বেটায় কয় বাগানো আইতো, বাগানো আইবো। বুঝের নাই গো, আবুজদার হুরুতা আমার। যদি কও বাড়িত দিতো, বাড়িত দিবো। কিন্তু বুঝে নি কুনতা, তুমরা যে মাতরায়। ওই, না বুঝিয়া অনো আইছে। আচ্ছা রে বা, আমার ফুড়ি বাগানো আউক আর বাড়িত যাউক, ইগু অইলো গিয়া পরর কথা। ও তুমরা যেখান হুনিয়া আইছো, অখান কও হাছা নি? হাছা তো ইখান। অখন কও চাইন, আমি কিতা করতাম? আপনে ইয়ে করউক্কা, পঞ্চায়েত দলা করউক্কা, আর আমরা যেখান দেখছি অখান সাক্ষী দিমু। আচ্ছা, তে আমি পঞ্চায়েত দলা করমু, তুমরা অখান তার সাক্ষী তুমরা দিবায় কিন্তু দুইওগে মিলিয়া। যে আমরা আছি সাক্ষী দিমু। ওই, ওই, আমরা যেখান দেখছি আমরা তো ইখান অবশ্যই সাক্ষী দিমু। তুমি পঞ্চায়েত ডাকো, আমরা যেখান কওয়া লাগে আমরা কইমু নে। কিতা অইছে? মাততে মাততে দেখি সীমা পার করিলায়। কিগু পঞ্চায়েত? কিগু পঞ্চায়েত? কুগে আমার বিচার করতো, কিতা দেখছো তুমি তাইন? আর কিতা ইতা মাতরায়? এই, এই, তুই দেখি নিরে খেলাইলে। কও এরা, কিতা অইছে? কও তারারে। আমি কিতা কইতাম? তারা কিতা তে কিতা মাতরা, আমি কিচ্ছু বুঝরাম না। ইগে কিতা কইতো? উতুকুনি ফুড়ি ইগু। উতুকুনি ফুড়ি? তুমার সঙ্গে উতুকুনি দেখরায়? হ্যাঁ? আন্দোলনে মাতিও না। তালর মাঝে তাল কইতো নি কিতা হুনিয়া আইছো, বেজাল লাগাইরা। এই হুনছেন, তুই তারারে বুঝিয়া কও, কিতা অইছে ঘটনা? ও আব্বা। চুপ! তুই কুনতা মাতিস না ভাই? তুই আই বাড়িত আয়, তোরে নিয়া দেখতে পারবি না। বুঝলাম না। ইটা কিতা অবস্থা বা? মাততে মাততে কই গেছে, কিতা করে দেয়, কয় পঞ্চায়েত অইলে দলা করতো। যা, যা, দেখ কিগু আছে। কইমু নে আমি বিষয় বুঝিয়া, বেজ্জতি দিবা রে বেটা, বেজ্জতি দিবা তুমরা। হাজি নি গো? ওই বাতের আমি আনি। ওই, ও চাচি। ইটা কিতা করো গো? ইটা কিতার গাছ ইটা? লেচু গাছ রে বাবা, যে মজার লেচু ধরে, বুঝছো নি? ইটা জাত যে বালা। ও, লেচু গাছ? ও কপাল, কপালর নাম গোপাল। ও যে গাছটা গো চাচি, রইলা যেন, কিসমত পড়বো নি। ইগু গাছ বড় অইবা কুন দিন, আর ফুল আইবা কুন দিন, আর লেচু ধরবা কুন দিন, আর খাইবায় কুন দিন, আর মজা দেখবায় কুন দিন। বাবারে পুত, অতা চিন্তা করি মানষে গাছ লাগায় নি? তুমি চিন্তা করি দেখো, আমরা যখন ফল ফ্রুট খাইরাম, ইটা কিতা আমরা লাগাইছি নি? না, না। হ্যাঁ? ইটা আমরার দাদা, দাদি, বাপ দাদায় লাগাইছে। তারা লাগাইছইন, তারা লাগাইছইন। ইখান তো স্বীকার করো। যখন আমরা লাগাইলে আমরা খাইমু নি কুনু? আমরার পরে যেরা আইবা, আমার নাতিনশা যেরা থাকবা, এরা খাইবা বেটা। ও, আচ্ছা, বুঝছি, বুঝছি। ওই, ঠিক আছে। আসলে তো আমরা তো লাগাই না, আমরা কাটাত উস্তাদ। কিলা গরো মারিয়া পালং, চেয়ার, টেবুল তার ইয়ে করতাম, বানাইতাম, বানাইতাম। ইখান ঠিক কথা কইছো গো মা, ইখান ঠিক কথা কইছো। আচ্ছা, ঠিক আছে। ও চাচি, এখন কথা কই। ব্যাপার অইছে, চাচারে বিয়া দেওয়াও না কেনে? বিয়া কেনে দেওয়াও? কিতা? চাচার কথা কইরাম গো। ও বেটা, অত সময় তো তুই বালাউ মাতলে। ই আস্তা ধরি চাচারে বিয়ার কথা কস কিতার লাগি? আমি তো খারাপ কিছু অখন মাতলাম না গো মাই। হাছা যেখান অখান মাতলাম গো। আমি তোর কিতা? চাচি। তে চাচারে বিয়া করাইতাম কেনে? তাইন তো চাচা, তোমার খাইছলত, আল্লাহ, তোমার খাইছলত আর তান খাইছলত আকাশ জমিন বেশ কম। মানে কিতা? বুঝাইয়া ক, ভাঙ্গিয়া ক। মানে অইলো গো মাই, মান, সম্মান, ইজ্জত, কুছ বাঁচাইতায় পারতায় নায়। অখন মান ইজ্জত যদি বাঁচাইতায় চাও না নি, তাইলে চাচারে বিয়া এখান দিতায়, নিকা এখান করাইলতায়, বিসমিল্লাহ করি। যাও, হতিন আনিলতায় করো। গুলামর ফুয়ার মাত হুনো। এই, আমি কিতা আমার নিজর আতে খাল খুদিয়া কুমির আনতাম নি? হতিন আনতাম নি আমার ঘরো? ও মাই গো, তুমি কুন দুনিয়াত থাকো গো মাই? ঘরর ভিতরে তো থাকো, চাইর দেওয়ালর ভিতরে থাকো, বুঝছো নি? হাওয়া বাতাস কিছু বুঝবায় না, কুন তালে কিতা ঘুরের, এ? তুমি হতিন আনতা চাইরায় না, কিন্তু হতিনরে তোমার জামাইয়ে হাতে ধরিয়া ঘরো লইয়া আইবা। তখন কিতা করবায়? এটা লইয়া আইতা পারবায় নি? পারবায় নি? কিতা মাতস? আতো ধরিয়া হতিন আনতো ঘরো? জামাইর ঘরো জামাই নু আত কাটিয়া ফালাই দিমু, চিনছে না, বাতিশার উপরে হতিন, ইতা কখনো হবে না। না, না, আত কাটতে পারবায়, চাচি, তুমি ব্যাপারে টান ইখান ঠিক আছো। কিন্তু চাচারেও কিন্তু তুমি ছোট ভাবতে পারতায় নায়। গাঁওর মাঝে হলা মুরব্বি, যেলা তান সাইজ, যেলা তান গলার বয়স, মানষে মানেও তানরে হলা। তো? বুঝছো না নি? তো কিতা অইছে? তাইন যদি একটা ঘটনা ঘটাইলাইন, বাদে কিতা করবায়? অখান আমি কইরাম। ঘটনা কিতা বেটা? তুই কুন্তা জানোস নি? চাচি, ব্যাপার অইছে, না, বালাই করলা কে আল্লায়, আর যখন মন্দ ধরিলিবো, করলা কে তেরা মিয়ায়, তেরা মিয়া চুপ। না রে বা, ও ফুত, ক রে বা ফুত, কিতা কইতে চাইরে? খুলিয়া না ক। গো মাই, কারণ ও আমি তোমারে মনে হয় একটা ক্লু দিলাম, অন থাকি তুমি তোমার সাবধান করি দিলে। না রে বাবা, আমি তো একটা সুত পাইতাম অইবো, সূত্র পাইতাম অইবো, বুঝো না নি কেন? কিতা দে আমি কার লগে কিতা মাততাম? ক রে বা ফুত, ইটা আবার ঠিক কথা কইছো, সূত্র যদি না পাও, তাইলে সূত্র, সূত্র, ও, সূত্র না পাইলে তুমি ইয়ে করবা কিলা? কইও না আমার কথা। না, কইতাম না। আমি বালা লাগে, তোমার বালা লাগে কইরাও। ক রে ফুত। চাচি গো। কিতা কইতাম গো চাচি? ওই যে আমরা গাঁওর গো, ওই যে ইয়ো বেটা কিতা, ও সাদেক আলীর ভাইর নাম কিতা গো? রজব আলী। রজব আলী, রজব আলী, বুঝছো নি? রজব আলীর ফুড়ি এগু আছে, তিতকিনা। ওই, ওইগুলো তো আমি দেখছি। ও সাইজ, আমার কানে এগুলো চাও, ও সাইজ। জুরে বাতাস দিলে টাস করি পড়ে। ওই, ওই। ও ফুড়ির লগে ফুটি ফাটুস টান। কিতা? ও, সফরি গাছর আম বাগানো। আমি কই মনে হয় মাতি মাতি যাইরা, চাচা ভাতিজা যেলা মাতইন নানি, দাদা দাদি যেলা মাতইন নানি, দাদা নাতিনে মাতইন নানি, ওলা মাতি মাতি যাইরা। আতা আতো ধরিলিছে। ও মাই, আসি, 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 নি খুব পুরি তার গালো। তোর বেটা, আমি তোর চাচি, তুই আমার গালো ধরলিতে নি আল্লাহ কিয়া। অখন ক, ওটা করের নি, আমরা করে ঘুরায়। জানি না, কে গিয়া কুনানো করে, কিতা করে। দুনিয়াত বালাই করতো। ও বাবা, কইরা তো বুঝে বালা করে কস না কেনে, ও ফুড়ির লগে নি ইটিস পিটিস। আমি তো তোমার স্যাম্পল দেখাইলাম গো। গালো ধরিলিছে। ও তোমার বুড়ায়। আমার বুড়া? গালো ধরিয়া কর, ইয়া মাবুদ, আজ পর্যন্ত তোর চাচির গাল ইলা নরম পাইলাম না। হে? ও তো কই গেছে? ও আসমান নিচে, আর কিতা কইতাম? আমার কি আমার মাথাত পড়ি দিব? আমি এখন কিতা করতাম? মনে মনে কান্দো, গাও হাত গরম করিও না। ও বেটা। তোমার জামাই যে নষ্ট, প্রচার অই যাইব। এর লাগি তো, এর লাগি তো তোর চাচার এখন ঘরো বেশি দেখা যায় না। মন মিলে না, বুঝছো? এখন আমি এখন কামর কথা কইলে, খালি কইবা এখন আমার কাম, সময় নাই, পরে আইমু, পরে করমু। ও কাম, ও কাম অইলো গিয়া, ও তার বেটার ফুড়ির লগে। হ্যাঁ? এগুর সাইজ দেখছো নি? ও, 1.5 ইঞ্চি। ই? 1.5 ইঞ্চি? 1.5 ইঞ্চি না, 1 ইঞ্চি, 1 ইঞ্চি। 1 ইঞ্চি। ও, আচ্ছা। ওগু তোমার হতিন যায়। আরে বেটা, তুই বিয়া যখন করতা রে বাবা, ভাই, তুই ওলা লেবলা লোটা সুন্দর করে বিটি আনো না। কিতা মাতস বেটা, বিয়া করতো কিতার লাগি? না, করতো না কইতাম। আমি ঘরো আছি না নি অখনো? ওই, ওই, তুই ওই, ঘরো ওই, বাবা, ওই। অখন যায়নি। ও না। বেটার বুড়া বয়স। কোন অবস্থায় যায় না তো? আজকে তানরে আইলে, পাইলে, এমন দেওয়া দিমু, এমন রুন্দা দরজা লাগাই দিও, দরজা লাগাই দিও। দরজা লাগাই দিতা। আমারে তো চিনস না তুই, তোর চাচিরে তুই চিনস না নি। চিনি তো। আমি যে কি চিজ হে, আমার নাম বাতেশা। ও। তানরে আজকে তান এখন কথা তোমার অনুরোধ কইলাম। সপ্তাহ পরে গো মাই, আমি তোমার বালাই করছি, আমার মন্দটা করিও না, আমার নামটা কইও না। না, না। বাদে কইবো তেরা তালকুর। এ মানে সারা এলাকায় তো জানে তেরা তালকুর, তালকুর। আর ওই যে, ওই যে, ওটা তাল লাগাইলাম না, তোমার বালাই, বালাই করলাম। বালাই করছস রে ফুত। ওখানটা মনে বালাই করছস। আমার মনে থাকবো। আচ্ছা গো মাই, আমার ঠিক আছে। মনে থাকবো। ও মাই, আল্লাহ। এখন কথা কই গো মাই। কিতা রে ফুত? ওই যে নানি, তাইর বাপে নানি, তাইর বাপে সব সময় উৎপাতে আছে। কোন সময় তাদের কাপ্পিট ধরতো, আতে নাতে ধরতো। ওই যে বাড়ি নি। ও, আগো সাইড। হ্যাঁ? আগো সাইড তোমার আমার হতিন তুলতো। ওই। হতিন তুলতো। চিল্লাইও না। এটা মনে আমি মনে হইতে দিতাম না। মনে মনে চিল্লাও। আমি এটা হইতে দিতাম না। আল্লাহ। আমি তোর মুখ বইলাম, কোনো হালতে গরম করতাম না। আজকে নু বইলাম, যতদিন পর্যন্ত সোনার চান আইতো না ঘরো। বা, তেরা ভাই কই? তেরা ভাই বউ কই? দরজা দিকে দেখা। দরজা নাই। দেখো তুমি ভালা করি। আরে, ও ভাবি, আটো। ও ভাই, আটো। ভাবি, তোমার জামাই কই? তেরা ভাই কই? তেরা ভাই জান। আনো বইন, আমার শেষ, আমার কথা শেষ, আমার সংসার ভাঙ্গিয়া শেষ, তুই বছর, বুঝছেন? আমার তো সংসার নাই। সংসার ওই নাই? আমার সংসার আশা বাদ দিলাইছি তো, নাই। নাই, আমি আমার করে নিয়ে একলা। ইয়ার্কি করা নি ভাইসাব আমার লগে, হে? জামাই বউ কি সুন্দর আটি আটি আমার বাড়িত আইলা, আর অখন কইরা সংসার নাই, সংসার শেষ। আমি ইয়ার্কি মারতাম? ও বইন, আমার ভিতর তো তোমার দেখাইতে পারো না। আমার ভিতর সুরমা শুরু হয়ে গেছে গো। বুঝছো? ওই যে যেখান মাতার ওখান মাতো, ওই লম্বা মাত না। কিতা হইছে? তোমার জামাই কই? ওখান, ও সংসার থাকতে পারে, কোনো বাড়ি করো, করো তোমার জামাই। করো না, এখানে তাইন কিতা করছে? যে বেড়া লাগাইছে। আমার সংসার শেষ করবো। যে বেড়া লাগাইছে, টান, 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 তোমরা মানো না, টান। ও হুনো চাইন গো বইন, তোমার জামাইর মাত হুনো। মানুষ তো ইয়ার্কির একটা সীমা থাকে, ইখান তোমার জামাইয়ে ভুলি যায়। আচ্ছা কও চাইন, রশা দি বুঝি আমি আমার জামাই বান্ধি লইতাম, ইটা কোন ধরনের মাত কথা? তোমার নানি, তোমার ও খাইছলত জীবনেও যাইতো না, এক কথারে 100 বার ফেসাও, 100 বার ফেসাও, অইলে হাছা খান, মানে মেইন যেখান ইখান তুমি মাতো না। দেখবায়, ও খাইছলতর কারণে আমি তোমারে ফালাইয়া যাইমু, মনো রাখিও। আচ্ছা, এখন কও চাইন, কিতা হইছে? কও না, মাতো না। মাতাম? কিতা মাতাম? ইনো মাতার কিতা আছে তুমি আমারে কও চাইন? কিতা মাতার আছে কেনে? কিতা কইলা? মাতার কিচ্ছু নাই? না, না। মাতার যদি কিচ্ছু না থাকে, আমারে আস্তা গাঁও আটাই ইনো কিতা লাগি লই আইছো? হয়, হয়, হয়। ও, আইয়া মুখো তালা দিলাইছো। তার মানে তো ওখানো হাছা। না, না। একবারে হাছা। না, না, এটা মাতার আছে, মাতার আছে। ভাবি, তোমার লগে বহুতটা মাতার আছে গো, বইন, ওই দেখো, আমার মাথায় কেলেক মারে। মাথা ঠিক নাই তো বেরোয় না, আউট করে লেগেছে তোমার জামাই, বুঝছো? তোমার জামাই যে কাম করছে গো, তোমার জামাই তো তালাতালি দোষ আছে, জানো? আজকে গাঁওর মানুষের তেরা মিয়া তালকুর যেখান জানে, বুঝছো? আমার গো বইন সুখর সংসার। আমার সংসারও জীবনে মাইরধর হইছে না, আমরা জামাই বউর মাঝে। জি না। কোনোদিন আমরা মাইরধর করি না। তোমার জামাই গিয়া আমার বউ দিছে কিতা খান পরা খান দিলাইছে, বুঝছো? এমন এক ফিং মারছে গো বইন। আমার সংসার শেষ ভাঙ্গিয়া। আমার সংসার ভাঙ্গিয়া চুরমার শুরু। অখন আমি কিতা করতাম? কিতা গো বইন, হে? তুমি তো জানো বালা করি যে আমার জামাই ইলাখান। হে? খালি তালাতালি করইন। তারপরে কেনে তুমি তানর কথা বিশ্বাস করিয়া নাচো? বইন গো, যে জিনিস ঘটে, ও জিনিস রটে। ইখান যদি হাছা না অইতো, তাইন স্বীকার করইন না কেনে? তাইন অখন পর্যন্ত স্বীকার করইন না, তাইন কার লগে মাতছইন, কিতার লাগি মাতছইন, কোন সময় মাতছইন। আমি বারবার জিকাই, খালি অখন কওয়া যাইতো না। কওয়া কেনে যাইতো না? ও তো অনো সমস্যা আমার। নিশ্চয় তাইন মাতইন। অবশ্যই, ইখান কওয়া যাইতো না। ইখান ও বেড়াই, শুনি। বেড়াই দে। আমার জামাই ইখানো মিছা মাতছইন না। যা দেখছইন ইখান হাছা মাতছইন। না, না। গেছে আমার কপাল। আমি যার লগে মাতছি ফোনো বা মাতি, ইখান কওয়া যাইতো না, ইখান গোপনীয় থাকতো। ইখান কওয়া যাইতো না। কিতা লাগি ইখান কওয়া যাইতো না? তুমি ইখান কইতে অইবায়। কইতে অইবায় ইখান তুমি। কইলে তোমার জামাইয়ে যেখান গিয়া লাগাইছইন না, ইখান মিছা কও। আবার কয় কওয়া যাইতো না, হি? আচ্ছা, তুমি মাতো না নি এক মহিলার লগে? ই মহিলাটা কে? তুমি তাইর নামটা আমারে কও। কোন কার লাগি নিয়া আইছে আমার সংসার ভাঙ্গার লাগি? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। প্লিজ, তোমার আল্লাহর দোয়াই। কাল নাগিনী কইও না, বেচারি ভদ্র মহিলা, ভদ্র মহিলা। ও সোনার মাই গো, দেখরায় নি, হি? মাই থাকি মাসির দরদ বেশি। আমার সামনে খাড়ইয়া বেটির নামে প্রশংসা করে, ভদ্র মহিলা। ভাবি, ভাবি, তুমি দেখছো না আমি কোন জ্বালায় জ্বলরাম, হি? বুঝছি তো গো বইন, ই তো দেখরাম তোমার দুইজনর মধ্যে সমস্যা, হে? তে কেনে খামোখা আমার জামাইরে মাঝখানো আড়াইয়া ই ফেসানিটা ফেসাইরায়? হায় রে ভাবি, ফেসাইরাম না রে গো, মানুষে স্বীকার করে না কেনে? আল্লাহ মাবুদ, আমি একটা জিনিস তোমারে বুঝাইতে পারি না, খালি মানুষ এখন স্বীকারাই না কেনে, স্বীকারাই না কেনে রে গো ভাবি। ভাবি, তুমি তো, আচ্ছা, তুমি মুরব্বি অইছো না রে গো ভাবি, তুমিও তো ইয়াং জেনারেশন, কিতা তোমারে কই? যেখান মাতে মেইনটা, মেইনটা মাতো, মেইনটা, ঘুরে ফিরে কোনো মাত না। আচ্ছা, আচ্ছা। মেইনটা তো আমি আইতা। একজন মানুষে টেলিফোনো মাতলো, টেলিফোনো মাতলো, ওটা লেগে খারাপ অই গেছে। আমি বাদ অই গেছি, আমি ফোনো মাতলাম। তুমি বাদ নায়, তুমি ভালা মানুষ। আস্তা দুনিয়ার মানষে তোমারে ফোন দিলে আমার সামনে মাততে পারো। ওই, ওই। লাস্টে 86 একটা নাম্বার, ও নাম্বার ফোন আইলেও তুমি আমার হাতে ধরি যাও। প্লিজ। সুমিরে তুমি চিনো না। বারইয়া গিয়া তুমি লুকাইয়া মাতিয়া, বুঝ টাছ দিয়া বাদে আবার আমার কান্দাত কিতা লাগি? দুনিয়ার মানষর মাত আমার সামনে মাতো, 86 নাম্বারে মাত আমার সামনে মাতলে কিতা অইবো? সিক্রেট, সিক্রেট মাত। সিক্রেট? ওই। আমি তোমার বউর সামনে সিক্রেট? ভাবি, তুমি কও আমি কিতা কইতাম ভাবি? ও বাবাই, তাইন তো আপনার বউ, বউ নানি। ওই, ওই। বউরে তো ইতা বিষয় হুনানি যায়। সিক্রেট? বাপ, ইয়ে মানে এক বিষয় না। ইটা তার আগে মাতা যাইতো না। মাতলে তাই কষ্ট পাই। ও মাই গড, আমি কষ্ট পাইমু নি? দেখছো নি ভাবি? তার মানে তেরা ভাইয়ে যেখান কইছইন ইখান একুরেট হাছা, 100% হাছা, একটুকু মিছা না। যদি মিছা অইয়া থাকতো, তে তো তুমি ইখান কইলে না যে আমি কষ্ট পাইমু। কষ্ট তো আমি তখন পাইমু যখন তুমি আরেক বেটির লগে মাতবায়, হগুরে বিয়া করার চিন্তাধারা করবায়, তখন তো আমি কষ্ট পাইমু। তার মানে তাইলে আমি কেনে কষ্ট পাইতাম? ভাবি, তোমার জামাই, তেরা ভাই কই রে গো, বেড়াটা লাগি গেছে, আমার সংসার ভাঙ্গি যার। ভাইসাব, তাইন তো বার অইয়া গেছইন, কোন সময় আইবা তারও কোনো ঠিক ঠিকানা নাই। ফোনটা পর্যন্ত ঘরো ফালাইয়া থইয়া গেছইন কি যে একটা ফোন দিতা। টেলিফোনও করা যাইতো। আমার কপাল পুড়া। তোমার কপাল পুড়া। ওই, তোমার কপাল আমার কপাল গেছে, ভাবি, এটা কপাল তো পুড়া আমার। আমার সংসার যদি ভাঙে না, তোমার জামাইরে কিন্তু আমি ছাড় দেওরা। কে রে? মামলা করবো। মামলা? Case, case. ও ভাই, হুনো। মামলা তুমি তেরা ভাইরে করা লাগতো না। তুমি তেরা ভাইরে ছাড়া লাগতো না। তোমারে দেখো আমি ছাড়ি কিনা না। তোমারে আমি জেলর ভাত যদি না খাওয়াই, আমার নাম সুমিনা। তোমার জামাই, তোমার জামাই। আরে ভাইয়া। ইয়াল্লা। দেখো চাইন রে বা সোনা, হে। তানরও একটা অভ্যাস তালাতালি করা, হে। হেনরটা গিয়া হেনরটাই লাগাইন না, হেনর কিচ্ছু যে যেছে তা করো, কিতা দি তুমি কিতা করতা, হে? কি দরকারটা হেনরটা হেনো লাগানি? আর মানুষরেও বা কিতা কইতাম, হে? জানইন বালা করি আমার জামাইয়ে তালকুর, আমার জামাইয়ে ওখানে তাল ওখানো লাগায়, তারপরে আমার জামাইর কথা হুনি একবারে নাচে। আজকে আউক্কা সোনার চান। তাইনর একদিন কি আমার একদিন। বেশি বাড়ি গেছইন। আইজ যখন বাড়ির মধ্যে আইয়া মাইনষে কথা হুনাইয়া যার, দুই দিন পরে থুথু দিব। একটা বার চিন্তা করইন না। আর যাউক্কা সোনার চান, তান একদিন নাতে আজকে আমার একদিন অইতো। বুড়া বয়সে ভীমরতি। নাতিন অসা পাইলিছি, ফুয়া ফুড়িন বিয়া করাইলিছি। আর অউ বয়সে আইয়া তাইন অউ হালত লাগাইছইন, নায় নি? সোনার চান আউক্কা বাড়িত। আমার তো জানে কর আমি নিজে বারইয়া যাইতাম গিয়া তানরে তুকানিত। হে? ইটা কি? বড় নিরাইছে রে, বুয়াত বড় কাম কাজ নাই নি কিচ্ছু। আপনে আইছইন নি? ও। আজকে আপনার একদিন অইবো, নাইলে আমার একদিন অইবো। মানে? ও। কিতা করছে? কিতা করছইন? হ্যাঁ। আপনে কিচ্ছু জানইন না কিতা করছইন? ও তো কিতা করছি? কিচ্ছু জানইন না। কে? আমি যদি কই, তে বালা করি কইমু। কও। নিজর মুখে স্বীকার করিলাও কিতা করছো। এরে হুনো, মিজাজ কিন্তু আজ খুব খারাপ। এর মাঝে তুমি উল্টা পাল্টা মাতরায়, আরো কিন্তু মিজাজ বিগড়ি যায়। কেনে? মিজাজ খারাপ অইতো কিতার লাগি? আজকে কিতা বালা করি প্রেম অইছে না নি? কিতার প্রেম? কার লগে প্রেম? ও সোনা মাই গো, তুমি বুঝা যায় কুন্তা চিনো না। ভাজা মাছটা তুমি উল্টাইয়া খাইতা পারো না। একবারে বাপ সাধু সাজিয়া বইতাছো আমার সামনে, লাগে কিচ্ছু জানো না তুমি। তোমারে ভাইয়া তার লাগাই দিছে নি? তার লাগাই দিছে? তার লাগাইতো কিতা? যেখান হাছা, ওখান কইছে। যেখান হাছা? কিতা হাছা? ও, বুঝছি। ও তোমার কানো আইয়া বিষ ঢালি দিছে না নি? বিষ আবার ঢালি দিত কিতা? রজব আলীর অতখানি ফুড়ি, তোমার নাতিন সম্পর্কে। ইগুরে লইয়া তুমি আগানে বাগানে কিতা? কিতা আগানে বাগানে? এরে, হ্যাঁ? হুনো, মুখটা একটু সাবধানে মাতিও, বুঝছো? সাবধান করো, মুখ বন্ধ করো, কিতা মাতে আজে বাজে। আচ্ছা ভাইয়া মাতো, সোনার মার বড় গলা না নি? বাহ, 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 তোমার, হুনো, কি কইছে কিতা হুনছো? কি কইছে কিতা? ইগু আমার নাতিন। নাতিন লইয়া আমি যেছা মাততাম পারি। হ্যাঁ? তো কিতা অইছে? এর লাগি বাগানে সাগানে গে চক্কর দিতায় নগুরে লইয়া। তুমি যে বারা পারছো, তোমার আমি দেখে ছাড়মু। হুনো, একটা মাত থাকতে পারে মানষর। আলাদা একটা মাত থাকতে পারে, দেখি তুমি আজে বাজে নিলে কিতা লাগি? খারাপ চোখে দেখো। আলাদা মাত তুমি মাততায়, অত কোন গুলোকে? হ্যাঁ। অত কোন গুলোকে? তুমি তো নিয়ে তোমার জানি বয়স এগু। ইনো বয়সর কিতা অইলো বুঝলাম না, কথাবার্তা যেছা কইতো, তুমি জানো আগে রহস্য। না পারতায় না এগু ফুড়ি, এগুর লগে কেনে মাততায় তুমি? ও তো তুমি মিজাজ খারাপ করলি রে। ও তো এমনি হুনো, অন্য একটু সময় আসলাম, আজে বাজে মাতছি, আমার লগে মিজাজটা বিগড়ি যাইছে না, তুমি আমার মিজাজ বিগড়ি যাইছে। মিজাজ তুমি আমার খারাপ করিলাইছো কইয়া দিলাম। আমি যা হুনছি আমার শরীরো জ্বলের, কিন্তু এখন আগুনর লাখান দাগ দেখাইয়া জ্বলের। জানে খুব তোমারে আমি হুনো, বয়স অইছে, ফুয়া ফুড়ি মা অইছে, এরা বাচ্চা বড় অইছে, ই বয়সে তা চিল্লা চিল্লি, তা আজে বাজে কথা কই না, আমার ইজ্জত আছে, ইজ্জত আছে। ও সোনার মাই গো, ইজ্জত কিতা তুমি বুঝো নি? তোমার ইজ্জত কমি যাইবো। আমি অখন আমার ফুড়িরে ফোন দিমু, বিদেশ আমার ফুয়ারে ফোন দিমু, দিয়া তোমার ইতিহাস সবটা কইমু। দেখি তারা কিতা বিচার করে তোমার। এরে, তুমি কিতা মাতরায় ইতা হুশে মাতরায় নি? অউ বয়সো আমার ফুয়া ফুড়িন্তে আইয়া আমার বিচার করতো না নি? আমি কিতা করছি? এমন কিতা করছি? এরে হুনো একটা কথা কই, অউ যে তুমি আমার লগে আইজ অতটা বছর ধরি সংসার কররায়, তুমি তুমার জামাই ছিল না, তুমি আমার অউ যে চরিত্র সম্পর্কে জানো না, ইটা কিতা মাতরায় আজে বাজে? কুগে তুমারে তার লাগাইছে, কুগে লাগাইছে? কিগে তার লাগাইছে, ইখান আবার কইরায় নি? এরে হুনো, তুমার একটা কথা জিগাই। তুমি কিতা বাগানো আছলায় না অউ ফুড়িগুর লগে? ওই, ওই, তাই আমি আছলাম। হ্যাঁ? ও। ওই, ওই, তাই আর আমি অনো আছলাম। ও সোনার মাই গো, যে সুন্দর করি সাজিয়া গুজিয়া কইরায় গো, লাগে তুমি কুন্তা চিনো না। কেনে আছলা? কিতার লাগি আছলা? ফিরিত করাত আছলা, ফিরিত করাত। নাউজুবিল্লাহ, ইটা কিতা মাত মাতো তুমি, বুঝলাম না। তুমি আমারে চিনো না নি? না, ফিরিত করতাম মনে আমি। তুমারে চিনতাম কিতা বেটা, তোরে চিনা যায় নি গো, কুচি ফুড়ি দেখছো, সুন্দর সুন্দর মাই গো। আল্লাহ, আল্লাহ। আমি আমার বাবার বাড়ি যাইমু গে, আমি তো যাইতাম না, আমার ফুড়িরে ফোন দিলাম, আমি অখন গিয়া ফুয়ারে ফোন দিলাম। ও, এখানো ইকছো, এখানো ইকছো, লোকর কোনাত কুনু সময় একটা কুনু লোক দেখলেও, জানি আমি বাপর বাড়ি, জানি বাপর বাড়ি কিতা করতা, তারা এই সমাধান দিব। তুমি আমারে চিনো নি? চিনি বালা। তুমি আমারে চিনো না, আইজ তুমার একদিন নাইলে আমার একদিন অইবো, আমি সংসারে থাকতাম না, থাকতাম না আমি। আমার, ইয়া আল্লাহ, এটা ডাকাত পিটুইয়া পড়ি গেলাম, বুঝলাম না। তোমার আমি চাপাইয়া খাই নিতাম। খাইয়া, খাইয়া। বদমাশ বেটা, ও বয়সে বদমাশি, তা কুচি ফুড়ির লগে। মনে হয় ঘটনা করিয়া দেখাই দিতাম অইব। ই জ্বালা তুমি মাতরায়, বুঝছো না, সহ্য করা যায় না। অয়, দেখাই দিও। দেখাই দিতে অইব। কিতা করতে অইব? তার মানে বহুত আগাই গেছো তুমি। ও ফুরিরে লইয়া। অত বছর কিচ্ছু করলাম না, এখন বুড়া বয়স অইয়া আমারে অগুর লগে বিয়া দিলা, অগুর লগে বিয়া দিলা, এরা নি? তাইলে তো পিস পিস করমু, করমু, তোমারে সাদা টুকরা টুকরা করে জেলার ভাত খাইমু তো। ও, তার চিন্তা, বেইজ্জত করা, মারামারি, ডাকাতি, যাও, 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 বাড়ি যাও। অনেকে মাথা ঠান্ডা অই যাইবো, যাও। ও মাই গড। মাথা ঠান্ডা অই যাইবো। ওই। সুযোগ পাইলি তা, কুচি ফুরিরে ঘরো আনিয়া হারাই যায়। এ থাকো। ঘরো আনাই দিয়া। এ থাকো। ও কইলাম আমি, দেখে কি গো আমার বাড়ি, যাও তোমার ক্ষমতা থাকলে লইয়া ওকে যাও এখন। আমার বাড়ি, আমার ঘর, আমি বলে আমার কোনো সমস্যা নাই। তোমার যদি সমস্যা থাকে, তুমি খালি আনতে আনো, যাও। আনো, খালি আনতে আনো। এরা হুনো, হ্যাঁ। বেশি বাড়িও না কইয়া দিছি। কিতা বাড়লো? বেশি বাড়লে কিন্তু বহুত অসুবিধা অই যাইবো। ইদানি বাস একটা। বাতে সারিছে না। বাস। ওই। বাস রান্দিয়া। বাসে সারা তো রান্দা তুমি খাইতায় না, শেষ। ইয়া আল্লাহ। আস্তে মাতো, মিস্ত্রি দেখার মনে আপনার নাই। খারাপ কাম করেছে। কোন তো তোমার ইতিহাস, তুমি যে বুড়া বয়সে ঘুড়া দৌড়াইলায়। কি দিয়ে আমার এই ক্ষতিটা করলো রে বা, আমার ঘরর বাস বন্ধ করে দিল তাড়াতাড়ি করিয়া। এমন তালতুর কি বুয়া? কি এমন তালতুর? এই যে করছে, বালা করছে, বালা করছে লাগাইছে। আমি এই এলাকার মানুষ দলা করমু, পঞ্চায়েত দলা করমু, মেম্বার চেয়ারম্যান দলা করমু, যাতে তোমার কিতা বিচার। আমিও দেখতে চাইবো, এমন কুকে তোমার ইয়া তাল লাগাইয়া আমার ঘরো সর্বনাশ রাখিয়া, কি খাইতে লইয়াছে আমার ঘরো রে। আশা করি যে উচিত মতো উচিত ধরে নাই নি? হয়। উচিত মতো দিছে। তোমার একদিনে বানাইলে আমার একদিনে বানাইতে এক কাম করো, তোমার একটা বুদ্ধি দেই, সুন্দর একটা কাম করো। মনে করো আমি অনো খাড়াই দিছি। আর যেলা লেকচার দিরায়, ওলা দিতে থাকো, আর আমি এক কাম করি, আই। নাই রে মা, আমি অনো খাড়াই দিতাম আর লেকচার দিতাম। আমার মা তখন লেকচার অই গেছে, এই মাটি তখন লেকচার বানাই গেছে গিয়া। তুমি কিতা? তুমি বালা রইছো রে। ও বয়স করে লেকচার নাই তো আমার কপাল শেষ গো। অমন হিসাবের দিনে কড়াগন্ডায় হিসাব লইবা মহাজনে। কড়াগন্ডায় হিসাব লইবা মহাজনে, অমন তিনটা, বুঝলাম না, তালা তিনটা, কারণটা কিতা? না, বাইরের খবর বড়াইলো। ও শায়লা! শায়লা! ইয়া আল্লাহ, আপনে আইছইন নি? ও, ই বুঝলাম না, স্বাগতম জানাইতে না কিতা আমারে? স্বাগতম জানাইলে তো ফুল উল লইয়া আইতা। তালা উলা মারিয়া একেবারে বারা আমারে রাখিয়া। আমার সময় কিতা অত খারাপ জানি, হে, আপনারে স্বাগতম জানাইবার লাগি আমি কেন উবাই রইছি? ও বাবা রে বাবা, আই খুলো। কিতা খুলতাম? কিতা? হে? বুঝলাম না। কিতা খুলতাম? ই ঘরো আইয়া তুমি ঢুকতে পারতায় না। ই বাড়িত আর তোমার জাগা নাই, যাও। যে সাফাই দি যাও। ই কোন ধরনের ভাষা? কেনে? ও ভাষা কোন ধরনের? তোমার কাছ থেকে কখন আমি ভাষা শিখতাম নি? আমি কইরাম না তুমি শিখতা করি। আচ্ছা, দরজা খুলো। কইছি না আমি খুলতাম না। ও দরজা, সারাদিনে আইছি, পেটো ভুক লাগছে, ভাত লবে, দরজা খুলিয়া দেও না, ইতা আর কোনি। জানি তো, পেটর ভুক লাগলেও বাড়ির কথা মনে হয়, বউর কথা মনে হয়। আপনে কোন কাম করি আইছইন? হে, আমি আপনারে যত্ন সহকারে ভাত খাওয়াইতাম। আচ্ছা, ইতা যদি তোমারে কৈফিয়ত দিতে হয়, তে দরজা আগে খুলিয়া দেও। দরজা খুলিয়া দেও, এরপরে না বুঝাইতাম তোমারে। আমি দরজা খুলিয়া দিতাম, আর আপনে তা টুয়াটুয়ি করতা, না নি? কিতা কাম করি আইছইন, হে? কিতা রাজকার্য করি, এ? ও করলে কিতা? ও করলে কিতা? কত বড় সাহস? তুই আমার মালিক কিতা, তুই? তুই আমার মালিক কিতা? আমি কিতা গাঁওত এমনে নারে নারে ঘুরি নি? আমার কিতা কাম কাজ নাই গাঁওত? ও তো, কাম কাজটা কিতা করইন? হে, মানষর ঘরে ঘরে তালাতালি করইন। ওখানের তালা ওখানো গিয়া লাগাইন। আমি তালা তালা করি? তেরা মিয়া তালকুর মানষে কইতে কইতে তুই ঘরর বউ আমারে ওখান কইলে। এই, কইতাম না তে কিতা, হে? ও মাই গড। কইতাম না তে কিতা, মানুষ বাড়ি বইয়া আইয়া আমার টাইন বিচার দিয়া যায়, কিতার লাগি? কোন কারণে? কি কি বিচার দিছে? হে? কি কি বিচার দিছে? আমার কও কি কি বিচার দিছে? কোন কে বিচার দিছে? তুমি যে কুন্তার খান্দাত, তুমি কুন্তার না, তুমি যে কুন্তার খান্দাত এরে। হো গিয়া। এই! দেখো, দেখো। দেখো, আমার না, বাবা, বাবা। নামো, নামো। আমার খান্দাত। আমি নামো কইছি, নামো নিলে। নামো। নামি যাও। নামি যাও। এ, আত বাড়াইতে পারবো না, মারিতে, মারিতে আত বাড়াইতে পারবো না। এ, নামি যাও। মারি, মারি। নামো কইছি। নামো কইছি, ও তো। দেখো, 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 অবস্থা দেখো। চিনি গেছো কিতার লাগি, হ্যাঁ? দূর। আমার সাথে, আমার ঘরর মানষর বাড়িয়ে বাড়িয়ে মাইর লাগাইতে লাগাইতে অনে ঘরর বউর লগে মাইর কররায়। সারা এলাকার সমস্যার সমাধান আমি করি। আর তুই, তুই আমারে কিতা করলে? আমার গুতা মারলে? আমার, ইয়া, আমার আমার ছুরি বের অই গেছে। এই, এই, মারামারি পরে কর। মারামারি পরে করবে, আগে বুঝ আমি কিতা করছি, কোন কামো আসলাম, বুঝ, আগে ঘরো যাইবা তোমার। কোনো কাম বুঝানি আমার লাগতো না। তুমি ছোট মিয়া আর তার বেটার বউর লগে তারা দুইজনর মধ্যে কিতা মাইর লাগাইছো, হ্যাঁ? ছোট মিয়া? না তো, মাইর লাগাইছি না। আমি তো ফিনিশিং দিছি। আমি তো ফিনিশিং। আচ্ছা, ও কথা আমি তোরে বুঝাইয়া কই। আমার ভিতরে নে। কিতা বুঝাইয়া কই? তালকুর কুনানোর? আমি তালকুর। তালকুর তো। আচ্ছা, আমি তালকুর কি তালকুর না? সারা গাঁওর মাঝে কয় তালকুর। আমি কিতা তালটা লাগাইছি, তুই আগে হুন। আমি কিতা বালা করি জানি না নি, হে? তুমি যদি তালাতালি করিয়া কেউর ঘরো মাইর না লাগাইতে পারো, তো তোমার পেটর ভাত হজম অয় নি? হজম অয় না। মানষে আমারে তালকুর বউ। তুইও তুই কইস না। যা, মার, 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 মার। আত ভাঙি লইমু, আতরাইলাও। আতরাইলাও। তুমি আমারে ধরবায় না। ছি, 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 ছি। মায়া মানষে আটি আটি কইবো, উঠে তালকুরের বউ। কারে কয়? আমারে কইবো? কর না, কইরু না নি, আফরকে তো কয়। আফর কে তো আছে, আছে না, বাবা, হাসিনারে আমরা গাইল দেই, খালেদারে গাইল দেই। এরশাদ আছিল না, হগুরে আমরা গাইল দেই। এখন আফরকে কর, 2 দিন পরে আইয়া আমার সামনে আমার মুখের মধ্যে থু দিয়া দিয়া কইবো। মুখে মাঝে থু দেওয়া ব্যবস্থা করতাম না, খুলিয়া দাও। এ আফরকে তো প্রজা রাজারে কত গাইল দেবে, ইতা ধরে পারবি না। আর ও খুলবে। আমি কিচ্ছু কই না, ভাই। আমার কথা হুনবে না তো, হুনিও না। যেদিন সবাই ধরিয়া উড়া দিব, এদিন ঠিক কইব না। খাও, খাও, দিও, দিও। ও, দাও, দাও, দাও। এ যে ডাকো মনের দুঃখ গো, আমি বুক চিরিয়া। এ ভাই, নো, বড় দুঃখর গান গাইরে ভাইয়া। আসসালামু আলাইকুম, চাচাজি। ওয়ালাইকুম সালাম, ওয়ালাইকুম। কিতা করায় রে বা চাচা, শরীর খান ভালা আছে নি? আহ, রাখছো নি ভালা, ভালা। চাচা, দুঃখর গান গাইরা, বাইরে করে তো গিয়া মাইতে পারলাম না। কেনে বা? বাড়ি ঘর, ফ্যামিলি, সংসার। হ্যাঁ। ধ্বংস, আমাদের সুখর সংসার আসতো না। সুখর সংসার ও দুঃখর আগুন, চাচাজি। পেট্রোল ছাড়া, পেট্রোল কেরাসিন ছাড়া দুঃখর আগুন জ্বালাইয়া দিলে। কে বা, কে তো আগুন লাগাইছে? আর চাচাজি, তালকুর ওটায়। তালকুর ও যে ও তেরা মিয়ার কথা কইরা নি? ও বাবা, তুমি ওরে বা চাচাজি, আপনে ওরে বা চাচাজি কানা কানা বুড়ো অইতা, বুঝছো? হ্যাঁ। আর আমরা গাঁও কুনু তালকুর আছে? বুঝছি রে বাবা, হুনো, কার দুঃখ কারে কইতাম। ইগি আমার ঘরো আগুন লাগাই দিছে বা। কিতা কিতা করে? ওই, ওই, হ্যাঁ? তোমার চাচিরে রে বউ এমন কিতা কইছে, হ্যাঁ? অখন আমার ঘরো শান্তি নাই। শান্তি নাই, বেটা ঘরো উঠতে দেয় না, উঠতে বইতে কাইজ্জা করে আমার লগে, আমার অশান্তি, অশান্তি। ইয়াল্লা, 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 ইয়াল্লা। আমরা এক আগড়ি আরো আগড়িরে কইরাম ইটার তোলা কত দূর? ওই, জানি, ওই। আমরা দুইজন একই কেসর আসামি। তো সব ও তারা করছে। তারে করাটা, তারে করণীয় কিতা? না। এটা প্ল্যান প্রোগ্রাম বার করো। মামলা করিতাম নি, ও, না, না, কইলা সহ্য করা যাইতো না, খালি আমরা নায় বা। গাঁওর প্রত্যেকটা ঘরে ঘরে হুনলো বা গিয়া, হে যে ঘরো গেছে, ও ঘরো তাল মারি মারি মারি, বুঝছো নি, খালি বেজাল, খালি বেজাল, ওই খালি বেজাল। খালি ফেস লাগাই রে, খালি ফেস লাগাই। ওই খালি ফেস লাগাই রে, চাচাজি। চাচাজি, আপনে তো বড় বিচারিক। আপনে 28 গিয়া বিচার করো। আপনার গেছে চাচাজি আমি বিচার খান দিলাম। আপনে ফুয়ার বিচার খান কইরা দেউক্কা, আর নাইলে না ছেলিদি বাড়ি মারি ফুয়ার মাথা ফাড়িল। ভাতিজা রে বা, তুমি তো কইরায় আমি একজন বড় বিচারিক, কিন্তু দুঃখটা কিতা জানো নি? আমি নিজে অখন একজন আসামি। তোমার চাচির গেছে আমারে এমন এক আসামি বানাইছে, আমি রে বা শরমে গরমে অখন কেউরে কিচ্ছু কইতাম পারি না। আমার বিচার আমি অখন কিলা করতাম, হউ চিন্তা করলাম। মারাইলিছে রে বো, অখন কিতা করা চাচাজি? না পঞ্চাইত দলা করতাম চাচা? না ভাই, কিতা কিতা করো? পঞ্চাইত দলা করবে কিলা বা? আমি একটা ইজ্জতি মানুষ, বুঝছো নি? এ কিতা করে জানো নি? হে বেটি সম্পর্কিত বেশি লাগাই দেয়, কিন্তু মান ইজ্জতর প্রশ্ন বা। ওই, ওই রে বো চাচা। তোমার ঘরো মনে হয় ওলা বেটি সম্পর্কিত কিছু লাগাইছে। চাচাজি, হ্যাঁ। আপনে জানলা কিলা? আমারে কইছে বা, আমি তোমার বিষয়টা কই। ওই যে রজব আলীর ও ফুড়ি আছে না নি? ওই, হ্যাঁ, হ্যাঁ, ও, ও ভাই, ওরে আমার নাতিন বা, নাতিনর চউখে দেখি, আচ্ছা, নাতিন মাতি। তাইর লগে আমি একটা গুরুত্বপূর্ণ বিষয় লইয়া মাতলাম। মাতরা, ওই। অখান মনে হয় হে কিলা দেখিলিছে, কে এমন এক রং লাগাইছে, কয় আমি বুলে ওগুলো প্রেম করলাম। নাউজুবিল্লাহ। ও তা কইছে বা। নাউজুবিল্লাহ, ইয়াল্লা। ও যেমন একটা বদনাম করে। কত বড় বেইজ্জতি হয়। এই ফেসবুক রে অখন কিতা করা আছে? না, 28 বিচার দিলাইতাম, 28। খবরদার, খবরদার, হুনো, ইতা যেই না। 28 বিচার না, দিলাইতাম। ইতা যেই না, ইতা গেলে আরো শরম। যত খারাপ বিষয়টা চালবায়, তত আরো খারাপ অইবো। তারে কিতা করতে জানো নি? চুরে চুরি করিয়া ঠিক করতে হয়। বুঝছো নি? চাচা। বেইমানে বেইমানি দি ঠিক করতে হয়। মিছা মাতলে মিছা মাতা ঠিক করতে হয়। তারে আমরা কিতা করবো? বঞ্চিত এরা তার বউরে খুব বেশি ঠকায়। আচ্ছা, আচ্ছা। অখান আমরা কামো লাগাইতে অইবো। হে যেলান আমরা ঘরর মাঝে জামাই বউয়ে ফেস লাগাইছে। ফেস লাগাইছে। ওলান তারার জামাই বউর মধ্যে লাগাই দিমু আমরা। তো হে বুঝবো ইটা জিনিসটা কত বাদ, ইটা ওইটা লাগাইলে, বুঝছো নি? ইটা অইবো নি? চাচাজি, হ্যাঁ। আমার মাথাত কিছু আরেকটা আইডিয়া আইছে। কও। আমার মাথাত একটা আইডিয়া আইছে, কিতা জানতায়? হ্যাঁ। হে যেলা মানুষরে দুর্দশার মাঝে ফালাইছে। ফালাইছে। হ্যাঁ। যেলা মানুষর সংসারর মাঝে আগুন লাগাইছে। আগুন লাগাইছে, চাচা। হ্যাঁ। ও তো আপনে আমার দুঃখ বুঝছেন। আপনার অন্তরে আর আমার অন্তরে কিন্তু চাচাজি পুরা একটা মিল, পুরা মিল। যেটাও করতে অইবো, আমি ইয়া করতে অইবো। এটা বুদ্ধি করে। আমি কিতা করলাম জানাই? এই, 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 তুমি কই যাও? কই যাইতাম আবার? আমি আমার বাপর বাড়ি যাইরাম। কেনে? কুনু বদমাইশ বেটার সংসার আমি করতাম না। খবরদার কইলাম, তালাতালির অভ্যাস আমার থাকতো পারে, কিন্তু আমি বদমাশ নায়, ইটা কুনু রেকর্ড নাই। নিজর চরিত্র খান কি বালা। চরিত্র ঠিক আছে আমার বালা। চরিত্র দোষ নাই তে বেটিন লইয়া ঘুরো কেনে? আমি নি? ছি, ছি, তবা, তবা, তবা। কোন বেটি লইয়া আমি ঘুরছি? হ্যাঁ? কেনে তুমি জানো না? তুমি কও। জানো না তুমি? তুমি কও। সুমনা ভাবিরে লইয়া, হে, রিস্কাত কিতা? আমারে লইয়া কুনু সময় রিস্কাদি গেছলায়? আমারে লইয়া কুনু সময় রিস্কাদি গেছলায় নি আগে কও? দরকার পড়ছে না গেছি না, দরকার পড়লে তো যাইমু। অটো দি গেছলায়? দরকার পড়লে অটো দি না গেলে হেলিকপ্টার। না গেছি না। কুনু সময় আমারে কুনু জাগাত লইয়া গেছো না। প্রয়োজন পড়ছে না গেছি না। খানি এক রিস্কার মধ্যে গেলায়। কার লগে? সুমনা ভাবির লগে। এই তালটা কিগে লাগাইল গো বউ? আমরা এই সুখী সংসারো এই আগুনটা কিগে লাগাইল গো? কে কইছে? ইখান জিকাও কিতা, হে? আগে কও, আমি যেখান কইছি ইখান হাছা না মিছা? হাছাও না মিছা নায়। মনে করো একটা ঘটনাত পড়িয়া হয়তো এক রিস্কাত আছলাম। বেশবো পড়িয়া না, কও প্রেমো পড়িয়া। ছি। প্রেমো পড়িয়া এক রিস্কাত গেছো বইয়া। তো আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। আচ্ছা, আচ্ছা, ঘরো গিয়া, সইবা না। ঘরো গিয়া মাতি। সইবা না। ঘরো গিয়া শান্তি মতো না, মাতি। আমি তুমার ই সংসারো দিতাম না। আমি আমার বাপর বাড়ি যাইমু গিয়া। আচ্ছা, কওছাইন, এক রিস্কাদি তো গেছো। ওই গেছলাম। তে তো ঘটনা হাছা। তে তো ঘটনা হাছা। তুমি ব্যাপারটা আমার আমি মিছা মাত শুনছি না। আচ্ছা, একটা কাজ করো, একটা কাজ করো, বাপর বাড়ি যাইতা কি তো? যাইতাম। যাইতা কি তো? ও, যাইতাম কি? যাইবা কি? আমি একটা বিপদর মাঝে আছি, আমার বিপদটা উদ্ধার করিলাও। গাঁওর কিছু মানুষ আমার ইখানো আইবা। আমার ইখানো একটা মিটিং আছে, মিটিংটা শেষ করিয়া, বিচারটা শেষ করিয়া, এরপরে তুমি তুমার যদি মনে করো, থইতাম না, বেশি না তুমারে থইতাম না, ঠিক আছে? এরপরে তুমি যাইও, আও, আও। তুমার বিচার অউক না, যেতা অউক, জাহান্নামর চৌরাস্তা অইতে যাও। আমি কিতা জামাইরে বিপদো ফালাই দিই। দেখ, সইবা না কইছি। সইতাম না, ঠিক আছে, পরে দিয়া দিলাম। দেখছো নি? তেরা মিয়ার কি ভাগ্য? হি? ইতা মানুষরে আমি দাওয়াত দিয়াও কুনুদিন আনতাম পারতাম না আমার ঘরো। দেখছো নি? সব আমার ঘরর মাঝে আইছইন। ঘরর সামনে আইয়া বাবা, কি ভাগ্য দেখছো নি আমার? অত ফুর্তি করিও না। তুমার বাড়িত আমরা এমনে আইছি না। জি। বিনা কারণে আইছি না। যে আটা তুমি লাগাইয়া আইছো ঘরে ঘরে। আমি? ওই, ওই, বাধ্য করছো আমরারে আইতে। আটা? আমি কি আটা লাগাইলাম? পুলিশ যে আইছে না তুমার বাড়ি। ও। পুলিশ দি লাল করিলাম যে আস্তা বাড়ি। চাচাইন্তে তো আটকাইছে না। ইউনুস ইন্সপেক্টর, ইউনুস ইন্সপেক্টর আনলাম। আমার অপরাধটা কিতা বুঝলাম না। তুমার অপরাধ নাই নি বা। চাচাইন্তে মাতবা, চাচাইন্তে মাতবা। চাচাইন্তে মাতবা, ওখানটা। আমি তো ছোট ভাই রে বা, আমি তো তুমার বরন্দাত যাই রে বা ভাই, দুই লুকমা তুমার লগে মাতি, আমার বইনর লগে দুই লুকমা মাতি বা, চাচিরে দেখাত যাই, বালা মন্দ চাচারে পাইলে সালাম আলকি করি। অতাও যদি তুমার তার সমস্যা অয়, চায় সমস্যা অয়, জীবনে যাইতাম না। ও বা। আমি রাস্তা বাদি ওবাদি যাইবা, আমি ওবাদি যাইমু, আমি ওলা যাইমু, কিছু আর মাততাম না। যাইতায়। 100 বার যাইতায় মাইনষর ঘরো। জি, জি। চা পানি খাও, ভাত খাও, যেছা যাইতায় ওর গফরা। না, মায়ায় যাই খাইবার লাগি যাই না। যাইতায়, কিন্তু আমরা দুর্যোগ লইয়া যাই না, আপনার আচ্ছা, হুনো যাও। কিন্তু গিয়া তুমি কিতা করো? এমন তালাতালি করো, তুমার মাঝে তালকু কই মিয়া? তুমি কিতা কইছো জানো নি? এই কিতা? ইগু কিতা আমার নাতিন? ইগু সম্পর্কে তুমি কিতা কইছো? কিতা কইছো আমার সম্পর্কে ইগু তালা গাইয়া? কও চাই। ইয়া। দম লাগো, দম লাগো, ইগু তুমার নাতিন। ও। এই কইছস কিতা লাগি? ইয়াল্লা। তুই কিতা কইছিল? ইয়াল্লা, তুই কিতা কইছিল? ইয়াল্লা, এখানে আমরা সব আছি, এখানে কোনো রিস্ক ও, দেখো, বাবু। খালি সন্দেহ করো। এখানে তো সব আছে। বুঝছি আমি, আর নাইলে রিস্ক। কি কইলি? সব না থাকলে রিস্ক অইলো নে। বুঝছি আমি যেতা। আচ্ছা, বাদ দেউক্কা। মাঝে মাতলাম। ও বা তেরা মিয়া। আচ্ছা, কউক্কা। তুমি কি জাতর তাল করু ন? ওই আমার বউ দেখায়। জি, জি। কত মায়া করে রে বা, আমারে ঘরো আইয়া হাত মুখ ধোয়ার আগে কয়, "ভাত খাইলাও, ভাত খাইলাও।" না, না, ও বউ। স্বামী স্ত্রীর মাঝে দুইটা মিল মতো থাকতো। সে তো। ওখানে আমি থাকলো না কেনে? থাকলো না আপনি কেনে? বিপদে ঠিক, ঠিক। এমন তাল তুমি লাগাইছো, তুমি কিতা দেখছো? আমার মাঝে তুমি বদমাশি কিতা দেখছো? তুমি ইগা লাগাইলে যে। আমি ইলা খাসা খাসা বুঝছি না। আসলে আন্দাজি রাগ করা। ওই যে তেফিল বাচ্চার লগে আপনে যেলা মাখু মাখু ইয়া মাতইন, ইটা তো সমাজে মানে না। ও তো, ও তো আবার কোনো সামনে আমার বেইজ্জত করে। ওই বেটা, বেটা, হুন, আমরা কিতা মাতছি হুনছত নি? কিতা মাতছি না হুনছত নি কো? হুনছত না? হ্যাঁ? তাই আমার নাতিন, আমারে কর গিয়া বুঝছো নি যে আমরার ঘর খালি। আমার আব্বারে আপনে বিয়া করিয়া দিতা। না, জি। ও গেল। বন্ধ করো। তার বাপর সব বিয়ার মাস ঘর খালি নি, ঘর খালি কইল। খালি ঘর মানে একটা মেয়েলোক দরকার, তার একটা বাপরে বিয়া করে, তা ও বিষয়টা লইয়া মাতে। ও আল্লাহ। ইখানটা তুই ইখান আমি কিলা বুঝতাম? হ্যাঁ? তো আমার বিয়া লাগি আমার ফুড়িয়ে মাতে। ও বাবা, যে গুয়া মুড়ি আসি দিরাই রে বাবা, হ্যাঁ? আর ইয়ো তো দিন আর বেটার উপরে বদনাম ছড়াইলে আসা গাঁও কি? আমরা বালা মানুষের উপরে বদনাম। এই, তুই তোর আব্বারে বিয়া করাইতি নি? আমার। কিতা? এখন কিতা? কিতা দি কিতা তার লাগাইছো? ইয়া আল্লাহ, আমি কিতা গণ কইয়া বই থাকছি নি? আমি যে, আমি খালি সইয়া দিলে বইয়া, সবটা বুঝি লিতাম। আমি কিতা লামা গানে বাগানে লইয়া আটরা মাতরা জিও কররা, আসরা কুনু সময়, কুনু সময় কিতা নারী বিড়ি কররা। ও আমি না, আমার ভিতরে কান আইছে। ধুর বেটা, বেশি মাতিস না। এরে গো, হ্যাঁ। আমি অন্যায় করিলিছি, আমার মাফ করি দিলাও। কে মাফ? কিওর মাফ? যে বেইজ্জত করা করছো আমারে, কয়দিন উপাস রাখাইছো, গর্তল বাকরি দিছো, আমার মাফ চাই রে এখন। ভুল করিলিছি, আর করতাম না। আর করতায় না। আর আমি না মাতলে না তুমি করতায়। ও অখন চিনছি রে, আর ফুড়িন্তর লগে বেতাত নাই। কিতা বে? বেটার কথা হুনিয়া যে মুরব্বি বেটার লগে বেয়াদবি করলাম, অখন কিতা করতে? এক কাম কর, থাক, আমরা পিছ থাকি উড়ি যাই। অয়, ভালা কথা। যাই হোক, আমি জানতাম, চাচা মুরব্বি মানুষ, তাইন জীবনেও ইতা করতা না। অয়। বুঝলে? আমার ঘরর এইন তো করছইন, এর ওটা আপনারা দেখিয়া দেউক্কা। ওই তো, আমি তো ফাউরি লিছলাম। আমার ব্যাপার আমি নিজেও ফাউরি লিছি মনে নাই। ও বা, তুমি যে আমার ঘরো গিয়া কইলায় রে বাবা, আমি আরো কার লগে ফোনো মাতি আরো বেটিরে বিয়া করিয়া আনিলিমু ঘরো, আর আমার বউরে আমি ছাড়ি দিমু। ইখানতা কিতার লাগি তুমি কইলায়, অখানতার ফরমান দেও। ফরমান নাই, ফরমান দিতে অইবো। ফরমান দেও অখানতা। ওরে বাপ রে বাপ, যেলা আপনে মাতরা দুম শুনাউল্লা। কেনে আপনে মাতিছইন না? Please, please madam. এরে বাপ রে বাপ, অত মুলাইম ভাষায়। কেনে? আমি দেখাইছি না? ভাবিরে দেখাইছি না? হ্যাঁ? এ হে, তে বুঝি অউ ফেস লাগাইছো তুমি, নে? অউ ফেস লাগাইছো তুমি, নিয়া দেখাইছো আমি যেহেতু ফোনো মাতছিলাম। তে আমি যে ফোনো মাতছিলাম, কার লগে আমার সম্পর্ক, তুমি অখানর প্রমাণ নিয়া দাও। প্লিজ ম্যাডাম লগে মাতিছইন? প্লিজ ম্যাডাম, আমি খেয়ে। ও প্লিজ ম্যাডাম, যার লগে আপনে মাতিছইন, তাইনও তো প্লিজ। ও বা, ও ভাঙ্গিয়া কও, ভাঙ্গিয়া কও। ইয়া, কও কাছে চাচা, যে আমি কিতা কই? কার লগে মাতছো কও বুড়ি। আচ্ছা, তুমি কার লগে মাতছো, বিষয়টা খুলাসা করি কও। চাচা, যে কথা বুঝউক্কা, আমি তো ম্যাডাম, ম্যাডাম কইরা ফোনো মাতরাম, হ্যাঁ। বুঝছো? ফোনো মাতরাম আমি ডাক্তরনির লগে। আচ্ছা। আমার বউয়ে হুনলে কষ্ট পাইবা। আমি চাইরাম যে আমার বউরে গোপন রাখতাম বিষয়টা। ডাক্তরনিয়ে আমারে কইছইন যে নে, আপনার, আমি তো বিয়া করছি 2-3 বছর অই গেছে চাচাজি, আপনারা জানেন। তো আমার বাইচ্চা কাইচ্চা অইন না। তো আমি আমার বউরে চিকিৎসাত লইয়া গেছলাম, ডাক্তরনিয়ে কইছইন যে এমন অইতো পারে, আমার নিয়ম কানুন যদি মাইনিয়া তুমরা 2 মাস ঔষধ খাবাও না তুমার ওয়াইফ, তে এমন অইতো পারে তুমি কুনুদিন বাবা অইতায় পারো না। আচ্ছা। ইখান যদি আমার বউয়ে হুনে তে কষ্ট পাইবা। অবশ্যই। এর লাগি আমি তানরে লুকাইয়া গিয়া হরি হরি অউ ম্যাডামর লগে ফোনো মাতি। ও ওই যে আচ্ছা। ডাক্তর। অখান হুনছে বেচারায়, হুনিয়াও লাগাইছে বেড়া চাচা। কিতা বেটা? ইয়া পাকিস্তান। ও চাচা, আমি জানি নি, তান প্লিজ ম্যাডামর লগে কিতা মাতছইন। আমি তো হুনা বাদে তো আমার তার আউলা অই গেছে। ঘরো বউ রাখিয়া প্লিজ ম্যাডামর লগে কিতা মাতইন। আমি তো হতা কেস মনে করছি বা। কিতা জানতায় তুমি? তুমি কিতা জানতায় রে বাবা, কও চাই? তুমি তো কুনটাও জানার চেষ্টা করো না। কুনটা জানার, বুঝার চেষ্টা না করিয়া তুমি আনা বুঝিয়া আইয়া মানষর ঘরো তাল লাগাই দেও। অউ যে তুমি তালটা লাগাও। না, ইটা কইবা না, ইটা ভুল বুঝাবুঝি কইবা। ভুল বুঝাবুঝি। ইটা এই, আবার মাতবি। না। চাচাজি মাততে দেও। চুপ হয়ে বও। চাচাজি, প্লিজ মাততে দেও। মাতো, কও। আমার যদি সংসার আইতাম, আমার বউ যদি যাইতো। হ্যাঁ। চাচাজি যদি সংসার ভাঙ, মুরব্বি মানুষর সংসার যদি ভাঙ। এবারটার বউ যদি যাইতো, তে কিতা অইলো? কিতা অইলো? না, না, কিসমতর জানা যায়, যতদিন করো আল্লাহ ততদিন খাবাইবা। খালি মাতে, খালি মাতে, মাতে। এরে, কইয়ার, আমি তো ভুল করিলাইছি, আমারে মাফ করি দেও। ভুল করছো, মারাত্মক ভুল করছো। তুমি এমন এক ভুল করছো, এমন এক অন্যায় কাম করছো আমার লগে, তুমারে তো মাফ করিয়া দেওয়া যায় না। আমার দোষ কিতা? আমি তো তালকুড়ার কথা হুনি, আমি তো। আমি তো সিদ্ধান্ত নিছিলাম তুমার লগে আর মাততাম না, তুমার লগে মাত কথা বাদ দিলাইতাম। তুমি তো ছেলি লইছলায়, আমার মাথা ফাড়িলায়। আমার মাথা ফাড়িলায়। ছেলি লইয়া তুমার মাথা ফাড়তাম না, অখন আমি অউ তালকুড়ার মাথা ফাড়মু। ও, হুনো, ও বুলে তারা আমার মাথা ফাটাইতা বুলে। ও এটা কত অইতে পারে না, বুঝায়? হ্যাঁ? কিতা? তুমি কইছলায় বিচার অবধি আমি তুমার কান্দাত থাকতাম। ও। ইকানো থাকতাম। ওই, ওই। এখন তো তুমি অপরাধী। ও। তুমার বিচার তারা করবা। এখন আমি যাইগি। ও, হুনো, হুনো, অখন কুন তালকুড়ে আমার ঘরো তাল লাগাইয়া আমার সংসার অখন ভাঙ্গাইলা? ও চাচা, অখন চাচাজি বাতা লড়াও কেনে বা, অখন মাতো না কেনে বা? তারা তো আমার সংসার ভাঙ্গাইরা না। আর কেউ তালও লাগাইছে না। তুমার সংসার আমি আর করতাম না। কুনটা বুঝলাম না, বানি। ই একটা ধরি আপনে চলি গেলা কেনে? সংসার করতা নায়। কিতা অইছে বিষয়টা, কইবা নি? এতদিন তাইন তালকুড় অইলেও তার সংসার আমি মুখ বন্ধ করি করছিলাম। এখন আর করা যাইতো না, কারণ এখন তার চরিত্রর দোষ আইছে। কিলা? কিলা চরিত্রর দোষ? কিলা সমস্যা? কেনে, তুমি জানো না? না। তুমি আমারে লইয়া কুনুদিন খোদার কসম পড়ে যিবো, আল্লাহর কসম পড়ে যিবো। আমারে থইয়া তুমি বারা বেটিন্তরে লইয়া রিস্কা চক্কর দেও কিতা? জীবনে না, কুনুদিনও না। হুনো, আমার চরিত্রর উপরে কুনু ধরনর তুকা মারবায় না কইলাম, খবরদার কইলাম, বরদাস্ত করতাম নায়। তানোর চরিত্র ফুলের মতো পবিত্র। পবিত্র তো ফুলের মতো। আরে মিছা মাতিও না। কিতা কইছো? সুমনরে লইয়া তুমি রিস্কা দি গেছো না? মাতরায় না। তে তো ঘটনা হাছা। আমার ব্যক্তিগত। এই, এই, এই। ও চাচা। আর যেও না, ও ছোট মিয়া, ও, আমরা তো বেজাল মোটামুটি শেষ না। জি, চাচা, চেয়ার উঠো। আইও, উঠি যাই। ও চাচা, হ্যাঁ? ও ছোট মিয়া। কিতা? আপনার তো সব শেষ অই গেল। হ্যাঁ। কিন্তু লঙ্গিরও বিষে রাখিয়া গেলা। অখন আমার সংসার নষ্ট অই গেল। কি কে তাল লাগাই দিছে? আচ্ছা, আচ্ছা, সমস্যা আচ্ছা, বউকা, বউকা। সমস্যা কিতা? তো আমি ওরে সুমনরে লেখ। কিতা কইছো? আচ্ছা, বউকা। রিস্কাত বইয়া চক্কর দেও। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ইয়া আল্লাহ, নাউজুবিল্লাহ, আপনে আন্তাজি নাউজুবিল্লাহ কইন কিতা লাগি? আমি রিস্কায় একদিন যাইতাম। হ্যাঁ। তাও অটো রিস্কা। আচ্ছা। সুমনে ভাবি কইলা, "ভাই রে বাবা, আমার স্কুলর টাইম অই গেছে রে বা, 10:30 বাজি যাবে রে বাবা, তুমি আমার একটা আগুয়াই দিবা।" আরে সমস্যা নাই। ও বিচারি সামনে যতলা বইছে, আমি করেদি ওলা বইছি, চাইছি না বিচারি রে ভাই। আমি ও ভাই, ভাই, চাই, চাই, চাই। ও কথা আমরা কোন সরে লাগাইলো? ও যে সার লাগান যাও, এক রিস্কায় তো গেছে। ও গেছে। আমি স্বীকার তো রে ভাই। এখানে তোর লাগাইবার কিতা? আচ্ছা, আমার তো হাসাও তুমি লাগান গেছো নি? ওই। আচ্ছা, ঠিক আছে, লাগাইছে কে? আমি কই, আমি কই। কোন দাইছো, দাইছো লাগাইছে? উন্নতে। কোন ইবলিস আর ইবলিস এখানে লাগাইছে? এই লাগাইছে, আমি কই। লাগাইছে, আমার সংসারটা ভাঙাইতো চাইছে কি গিয়ে? আচ্ছা, এখন লোক তুই আরাম লাগে। তুমি যে মাইনষর ঘর ভাঙাইছো তাড়াতাড়ি করিয়া, নিজের সংসার যখন ইয়া পড়তে যাচ্ছ, নি কিলা লাগে? ঠিক আছে, বুঝছি। তোমার ঘর, তোমার ঘর আইতে হতো না। বুঝছি। ছোট ভাই, বুঝলাম না, তুমি তো কইলায়। হ্যাঁ। ওই, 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 ঠিক আছে, আমি তো আর মিছা কইছি। ওখানে না কিলা কইলা রে বাবা তুমি? এই যে ভাই রে ভাই। আমার জামাই যেখান দিয়েছে না। ও। ওই। তো দেখিয়া তো বুঝতায় তো কোন কিলা কারণ বা, ভাই বা তারে বা তুই বুঝিস নাই। জি? তুই বুঝিস নাই, মানতে আমি তো আন্দাজের উপরে মারছি। এই, এও মারছে, এও মারছে, এও মারছে। এই আন্দাজের উপরে মারলে যে মানুষের সংসার ভাঙে, এটা তো তুমি আমি, আমরা বুঝা উচিত রে বাবা। এই। আজটাই তো বা বললাম আমি। ঠিক। তাড়াতাড়ি করতাম না।